코골이 때문에 잠 못 이루고 계신가요? 코코픽 비강 확장기로 편안한 밤을 되찾으세요. 코의 구조를 세심히 연구한 인체공학적 디자인으로 코를 넓혀 코골이를 효과적으로 줄여준답니다. 착용도 간편하고 편안할 뿐 아니라 국내에서 개발 및 제조된 의료기기라 더욱 믿음이 가요. 6가지 유해물질 불검출 테스트도 완료했고 숨쉬기 편한 구조 덕분에 숙면을 도와주죠. 코골이 고민, 이제 코코픽으로 시원하게 해결해보세요. 실제로 사용하신 분들의 이야기도 들어볼까요? 신기할 정도로 코골이가 줄었어요. 밤에 제 코골이 소리에 깰 일도 없고 아침에 일어나면 목도 덜 마르고 개운하더라고요. 착용감도 전혀 불편하지 않고 마치 아무것도 없는 것처럼 편하네요. 진작 쓸 걸 그랬어요. 코골이 때문에 스트레스 받는 분들께 정말 강력 추천합니다. 또 다른 분은 비염 때문에 코가 자주 막히고 코골이도 심했는데 코코픽 쓰고 나서 삶의 질이 달라졌어요. 밤에 코막힘 없이 편안하게 숨쉬고 코골이도 확연히 줄어서 깊은 잠을 잘 수 있게 됐죠. 아침에 일어나는 게 힘들지 않고 개운해요. 꾸준히 쓰면 더 좋아질 것 같아요. 정말 만족스러운 제품입니다. 라며 극찬을 아끼지 않으셨답니다. 코골이, 이제 코코픽으로 걱정 끝내고 편안한 숙면을 누려보세요.